అందరూ జాగ్రత్తగా ఉండండి. తమిళనాడులో బర్డ్ ఫ్లూ కేసులు పెరుగుతున్నాయి. జనవరి నుండి 1000కి పైగా కాకులు చచ్చిపోయినాయి. వాటిని తీసుకుపోయి భోపాల్లో టెస్ట్ చేస్తే వాటికి H5N1 వైరస్ ఉన్నట్టుగా తెలిసింది. దానికి డాక్టర్లు ఏమన్నారంటే పక్షులు గనక చనిపోతే వాటిని తాకకూడదని, పక్షులు ఎక్కువగా ఉన్న చోట మాస్కులు వేసుకుని వెళ్లాలని చెప్తున్నారు. పక్షులంటే ఇష్టం ఉన్న వాళ్ళు కొంచెం జాగ్రత్తగా ఉండండి. మిగతా వాళ్ళు కూడా జాగ్రత్తగా ఉండండి. ఎందుకనంటే మీన భర్తకి పావురాలంటే చాలా ఇష్టం ఉండేది. వాటికి డైలీ మేత వేసుకుంటూ ఉండేవాడు. వాటి నుండి వచ్చిన స్మెల్ వల్ల ఆయన లంగ్స్ ఖరాబ్ అయిపోయి చనిపోయాడు. ఎన్ని కోట్లున్నా ఏం లాభం? ఇలాంటి రోగాల నుండి కొంచెం జాగ్రత్తగా ఉందాం.